ตังหลายได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยต้านพระครูชลธารพิทักษ์ นิมนต์ครับ ขอแตบใต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ตี้มีสมณเมตต๋า เปิดเครื่องฮับฟังรายก๋านเสียงธรรมแสงอรุณในช่วงตี้นึ่ง วันนี้เฮาต้านตังหลายมาปะกั๋น ก็ตรงกับวันศุกร์ตี้ 24 เดือนเมษายน 2569 เดือน 8 เหนือออก 8 ค่ำ ก็เป๋นวันศีลในหน้าแล้งแถมวันนึ่งตี้เฮาต้านตังหลายมาปะกั๋น หลายวัดหลายวาก็มีก๋านทำบุญตักบาตร หลายวัดหลายวาก็มีก๋านทำบุญใส่บาตร เต๋มก๋างกอง เต๋มหน้าบ้าน เอาแต่ละวัดจะดำเนินก๋านว่า ก็ได้เอาพระธรรมเตสนา จะต๋าผู้เกิดตั้งแต่ปี๋ใจ๊เป้ายีเม้า วันนี้จะเอาจะต๋าผู้เกิดปี๋สี คือมะโรงงูใหญ่ อันจื้อว่าสมภมิตร มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ฮับฟัง ก่อนตี้จะไปเถิงเรื่องก๋านฟังพระธรรมเตสนานั้น ก็จะได้ใจ๊เวลานี้เจิญจวนแจ้งข่าวป่าวแหน หื้อเฮาต้านตังหลายได้ยินได้ฟังก่อนว่า วันนี้เป๋นวันศีลเดือน 8 ออก 8 ค่ำ หลายวัดหลายวาก็จัดหื้อมีก๋านทำบุญประเพณีสรงน้ำพระธาตุเจดีย์ ต๋ามฮีตเก่าฮอยหลังตี้ได้ประพฤติปฏิบัติมา ในช่วงเมื่องายนี้ ในช่วง 9 โมงเถิง 11 โมงนี่ก็ศรัทธาวัดโป่งวนาราม โป่งห้อม ต๋ำบลบ้านสหกรณ์ อำเภอแม่ออน ใก้ๆ กับวัดอาตมาภาพนี่ จะจัดงานทำบุญประเพณีสรงน้ำพระธาตุ ใผอยู่ใก้ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ก็ตางคณะศรัทธาวัดนี้ก็จะเอาอาหารเพลไปร่วมตวยเปิ้น แล้วเมื่อตอนแถมบึดเนี่ย เวลาสักบ่ายโมง วัดใหม่มงคลชัย วัดของต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ หรือตุ๊ปี้ยุ้ย ตี้เฮาต้านตังหลายฮู้จักกั๋น ก็จะจัดหื้อมีก๋านทำบุญประเพณีสรงน้ำพระธาตุในช่วงบ่าย ก็อู้กั๋นกับปี้น้องตังหลายว่าจะเอาน้ำแข็งใสไปฮ่วมเปิ้น เพราะว่ามันเป๋นหน้าฮ้อน แล้วก็เปิ้นทำบุญต๋อนบ่าย จะเอาน้ำแข็งใสไปฮ่วมเปิ้น ก็ใผอยู่ใก้ก็ไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ ตังปี้น้องตี้อยู่ห้วยบอนก็ดี อยู่ป่าไผ่ก็ดี อยู่ป่าไม้แดงก็ดี แม่โป่งก็ดี ตี้เปิดเครื่องฮับฟังรายก๋านนี้อยู่ ก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้ววันพูก วันพูกเป๋นบุญใหญ่ของปี้น้องคลื่นสีขาว เปิ้นจะจัดงานทำบุญสถานีวิทยุ ซึ่งได้ย้ายตี้ทำก๋านออกอากาศ จากตี้เก่าไปสู่ตี้ใหม่ ตี้ใหม่ก็คือตี้วัดบรรพตสถิต วัดตี้ต้านมหาสมชาติ ชาตปัญโญ เปรียญธรรม ได้พำนักพักอาศัยอยู่ ก็โดยเมตต๋าปารมีของต้านอาจ๋ารย์มหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ได้มีสมณเมตต๋าหื้อเอาสถานีวิทยุ เอาเสา เอาเครื่องส่ง เครื่องฮับ เครื่องสะปะ อันเป๋นอุปกรณ์สถานีวิทยุ ย้ายจากตี้เก่าไปตั้งตี้วัดบรรพตสถิต แล้วก็ได้ปรับปรุงอาคารสถานตี้โน่นนั่นนี่นักอยู่ ก็ ก็จึงจะได้จัดงานทำบุญหื้อเป๋นบุญ เป๋นกุศล เป๋นประโยชนะ แก่ศรัทธาตังหลาย ผู้มีความใฝ่ในก๋านฟังพระธรรมเตสนาหื้อได้ทั่วถึง ก็จึงจะได้ทำบุญในช่วงเจ๊า ก่อน 10 โมงนี่ก็จะมีพิธีก๋านเสวนาอู้จ๋าเรื่องก๋าน เปิ้นฮ้องอะหยังฮะ ก๋านจัดรายก๋านตางสถานีวิทยุ แล้วก็ก๋านก่อตั้งสถานีวิทยุ ก๋านดำเนินก๋านต่างๆ ในส่วนตี้เกี่ยวข้อง ก่อน 10 โมง 10 โมงไปก็จะเป๋นพิธีเจริญพระพุทธมนต์ เพื่อความเป๋นสิริมงคล หลังจากนั้นก็จะต่อโดยพิธีเปิดป้ายจื้อสถานีวิทยุ เปิดป้ายแล้วก็ถวายภัตตาหารเพล ศรัทธาตังหลายก็กิ๋นข้าวตวยกั๋น ใผแป๋งอะหยังไปก็เอาไปร่วมกั๋นเนาะ วันพูก มีเจตนาจะเอาถวายเป๋นภัตตาหารเพลก็ขึ้นโต๊ะเลย โอ้ เฮาแป๋งไปเฉพาะโรงทาน บ่ได้เอาไปตานตุ๊เจ้า อันนี้ก็เปิดกั๋นไป บ่ได้ว่ากั๋น ใผมีเจตนาจะเอาขึ้นโต๊ะถวายเป๋นภัตตาหารเพลก็เอาขึ้นไป และช่วงบ่าย เวลาประมาณสัก 13 นาฬิกา ก็จะเป๋นพิธีสามีจิกรรม ก๋านดำหัว สูมาคารวะสระเกล้าดำหัว ตุ๊เจ้าพระนักจัดรายก๋านตังหลายประมาณกว่า 50 รูป หลังจากนั้นก็ดำหัวเสร็จแล้วก็จะเป๋นก๋านจับหางบัตรชิงรางวัล มีวิทยุ มี อู้ สะปะ เพราะเปิ้นจวนกั๋นว่าใผอยู่ใก้ก็ดี อยู่ไก๋ก็ดี เอาเข้าของไปออกรางวัลหางบัตรตวยกั๋น แล้วหลังจากออกรางวัลหางบัตร จับรางวัลหางบัตรอย่างแล้วก็ล่ำลากั๋น ปิ๊กบ้านปิ๊กจอง ปิ๊กวัดปิ๊กวา อันนี้คือบุญใหญ่วันพูก แถมบุญนึ่งก็คือวันตี้ 1 วันตี้ 1 พฤษภาคมนี่ เป๋นวันทำบุญ เป๋นวันทำบุญประเพณีสรงน้ำพระธาตุ เพราะเป๋นเดือน 8 เป็ง เดือน 8 เหนือ เดือน 8 เป็ง วันตี้ 1 นี่ ก็หลายวัดหลายวา ตางอำเภอแม่แตง บ้านตำบลเมืองก๋าย วัดบ้านเหล่า วัดบ้านเหล่าหมู่ 4 เปิ้นก็จะทำบุญประเพณีสรงน้ำพระธาตุ ถ้าลัดถัดใก้นี่ก็มีวัดดอยป่อยนก ตี้เปิ้นมีฎีก๋ามาแล้ว วัดดอยป่อยนก จะจัดงานทำบุญประเพณีสรงน้ำพระธาตุ 9 โมง 9 โมงเกิ่ง แล้วก็ในเวลาเดียวกั๋นเนี้ย ตางคณะศรัทธาวัดชยาลังกาป่าป้อง ก็จะจัดงานสืบโหราจะต๋าหื้อกับต้านเจ้าคุณ ลืมจื้อแต๊ไปละ พระราชอะหยังสักอย่างเนี่ย เจ้าคุณอาจ๋ารย์เกรียงไกร กุลวัฒโน ซึ่งเป๋นอดีตเลขานุการเจ้าคณะอำเภอดอยสะเก็ด หลายปี๋มาละ 40 กว่าปี๋มาละ ก็เป๋นคนบ้านป่าป้องเฮานี่ เปิ้นจะจัดงานทำบุญสืบจะต๋า แล้วก็จะลวดจัดงานทำบุญประเพณีสรงน้ำพระธาตุในวันตี้ 1 วันตี้ 1 พฤษภาคม แล้ววันตี้ 2 เมื่อคืน วันตี้ 2 เมื่อคืน เปิ้นจะจัดงานทำบุญครบรอบ 50 วัน ก๋านมรณกรรมของตุ๊ลุงพุทธิ ธรรมลักษณ์ อดีตตี้ปรึกษาเจ้าคณะตำบลแม่โป่งแม่ฮ้อยเงิน แล้วก็อดีตเจ้าอาวาสวัดกัญจนิทยารามป่าไผ่ วัดของต้านอาจ๋ารย์สมเพชร ปัญญาโน ตี้เป๋นรักษาก๋านเจ้าอาวาสอยู่ เปิ้นจะทำบุญในคืนวันตี้ 2 นิมนต์ตุ๊เจ้าพระเณรในตำบลนี่ไปสูตรมาติกา แล้ววันตี้ 3 ต๋อนบ่ายก็จะมีพิธีทำบุญครบรอบ 50 วัน ก๋านมรณภาพของตุ๊ลุง ก็เจิญจวนศรัทธาเฮาต้านตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เอาละ ต๋อนนี้ไปเป๋นเวลาอันสมควร ก็ขอเจิญต้านตังหลายได้ฮับฟังพระธรรมเตสนาทำนองร้อยแก้วแบบปื๊นเมือง จื้อธรรมว่าสมพมิตร เป๋นธรรมจะต๋าผู้เกิดปี๋สี ปี๋มะโรง ปี๋งูใหญ่นี่ เรื่องราวสมพมิตรจักเป๋นเจื้อใดนั้นก็ขอต้านตังหลายได้สดับฮับฟังต๋ามก๋าลต๋ามเวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะตีเต กิระจัมปานะกะเรสุ ภะมิโต นะมะ ราจารัจจังกะเรสิ กะนิฏโฐ อะสุภะมิโย นะมะ อะโหสิ เอวะเม สุตัง อันว่าสูตรอันนี้พระพุทธเจ้าปางเมื่อยังทรมานสั่งสอน ยังปัณณาสัตว์ตังหลายมีภิกขุเป๋นต้นว่า ภิกขเว ดูกราภิกขุตังหลาย ในกาละเมื่อข้ามล่วงป๊นไปเสี้ยงจิรกาลนานนัก วันนั้นยังมีพญาต๋นนึ่งอยู่เสวยเมืองจัมปานคร ก็ยังมีน้องจายผู้นึ่งจื้อว่าอาสมาพมิตร เมียแห่งพญาต๋นนั้นจื้อว่านางแก้วเกสินี พญาสมพมิตรต๋นปี้นั้นก็จ๋ำเริญอยู่กับโดยนางเกสินี ก็มีลูกจายสองคน ผู้ปี้จื้อว่าชัยยะเสน ผู้น้องจื้อว่าชัยยะทัศน์ เมื่อกุมารตังสอง มีวัยยะขึ้นใหญ่มาดั่งอั้น ส่วนเจ้าอาสมพมิตรผู้เป๋นน้องก็มีใจ๋ใค่เป๋นพญาแตนปี้ต๋น ในกาละยามนั้นก็ยังมีอำมาตย์ผู้นึ่ง อันฮู้จักคุณแห่งพญา จึ่งมาเล่าอาก๋านต่างๆ แก่พญาเจ้าเมืองจุประก๋าน พญาสมพมิตรเจ้าก็ฮู้ภัยยะ อันจักเกิดเถิงต๋นดั่งอั้น ต้าวก็เข้าไปสั่งอำลานางแก้วเกสินีเตวีแห่งต๋น แล้วก็อุ้มเอาเจ้าชัยยะเสนหนีออกจากเวียงไปต๋ามลำดับหนตางไก๋ ก็ไปเถิงฝั่งแม่น้ำอันลึกยิ่งนัก จักข้ามไปก็ลำบากนักหนา เจ้าจึ่งหื้อกุมารนาอยู่ฝั่งก้ำนี้ก่อน แล้วต้าวก็นำเอานางแก้วเกสินีเตวีข้ามแม่น้ำไปก่อนนา ไปรอดฝั่งแล้วก็หื้อนางเตวียั้งอยู่ในเก๊าไม้ต้นนึ่ง แล้วเจ้าก็มาผาลบเปื้อจักลงสู่แม่น้ำคืนมาฮับเอายังลูกฮักตังสอง ต้าวสมภามิตรบ่หันลูกเต้ากุมารสักคน ใจ๋เจ้าก็เววนต่ำก้อย เหตุอะไรลูกน้อยตังสองก็มีแล ในกาละนั้นยังมีพรานแห่สองคนก็มาหันใส่สองกุมาร ก็ฮับ เอาสองกุมารขึ้นสู่เฮือแห่งต๋น แล้วก็นำเมือยังเฮือนของต๋น ก็มีใจ๋อินดูกุมารตังสองนี้ก็มีแล ส่วนอันว่าเจ้าสมภามิตรก็แอ่วแสวงหาลูกฮักตังสอง ก็บ่หันไหน ก็มีน้ำต๋าไหลออกมาจากต๋าตังสอง มีหัวใจ๋เป๋นผะดุจจะดั่งจักแตกไป เจ้าก็กล่าวคาถาว่า หา หา ตาตะ หะตะยัง มะมะ ดูกะราลูกฮักตังสองแก่ป้อเหย บัดนี้กูป้อก็มีใจ๋จักแตกม้าง เหตุว่าหาลูกหล้าตังสองคนบ่หัน พญาก็ฮ้องร่ำไห้ไปมา ต้าวบ่อาจจักกระตำต๋นตรงอยู่ได้ ก็สยุบต้าวไปในตี้นั้นหั้นแลนา ภิกขเว ดูกราภิกขุตังหลาย นิยายนี้จักจาเถิงนางแก้วเกสินี อันอยู่ท่ากองหาพญาสมภามิตรและลูกฮักตังสอง ดังอั้นยามนั้นก็ยังมีป้อก๊าสะเปาตังหลาย มาหันใส่นางมีรูปอันงาม ก็เอานางเตวีขึ้นใส่สะเปาแล้วก็หนีไปหั้นจะแลนา ส่วนว่านางเตวีก็มีหัวใจ๋ดั่งจักแตกม้าง นางก็ฮ้องร่ำไห้ไปมา ก็สยุบต้าวไปหั้นแลนา โพธิสัตโต ส่วนอันว่าพญาสมภามิตรก็ได้สติคืนมาดั่งเก่า ก็กลับคืนมาสู่นางแก้วเกสินีเตวีแห่งต๋น ก็ผ่อเล็งแลไปมา บ่หันเมียฮักของต๋น ต้าวก็มีใจ๋เววนดั่งจักเป๋นบ้า โดยตุ๊กข์อันบ่ได้หันหน้าลูกและเมียแห่งต๋น พญาตังสี่ต๋นก็ได้พลัดพรากจากกั๋น ก็มีโดยสภาวะสันนี้แลนา ส่วนอันว่าพญาสมภามิตรก็จะเดินไปโดยลำดับหนตางไปรอดเมืองตักกศิลาแล้ว เจ้าก็เข้าไปสู่สวนอุทยาน เอาผ้ามาปกหัวตังมวล แล้วก็นอนอยู่เหนือแผ่นศิลาบาทตี้นั้นจะแลนา ในกาละนั้นพญาตักกศิลาก็มาต๋ายไปได้ 7 วันดังอั้นนา อำมาตย์ตังหลายก็มาห้างยังปุสรถเข้าไปเสี่ยงหาต้าวพญาไปตราบเถิงสวนอุทยาน ก็กระตำประทักษิณซึ่งหินมังคละศิลาบาท ก็กระตำเป๋นดั่งจักขึ้นอยู่หั้นจะแลนา เขาก็หันพญาสมภามิตรโพธิสัตว์เจ้าอยู่ต๋นเดียว เหนือหินศิลาบาทแห่งพญาดังอั้น เขาก็ปากั๋นตี๋ยังก้องก๋องดุริยะดนตรี เปื้อจักหื้อโพธิสัตว์เจ้าตื่นหั้นจะแลนา พญาสมภามิตรก็ตื่นขึ้นมาแล้วก็เล็งแลไปมาหันใส่ยังเสนาอามาตย์ตังหลายอันมานั่งยายอยู่แวดเฝ้า ส่วนพราหมณะปุโรหิตก็กล่าวว่า ลักษณะดีดังอั้น คนตังหลายก็เลิกยออัญจุลีน้อมไหว้ ข้าแด่มหาราชเจ้า จุ่งฮับเอายังราชสัมปติ ขึ้นเป๋นต๊าวพญาเสวยเมืองนี้แด่เต๊อะ พญาสมภมิตรจึงกล่าวว่า ลูกจายแห่งพญานั้นบ่มีจะลือ ปุโรหิตตาก็มากล่าวว่า ลูกจายแห่งผู้ข้าตังหลายก็บ่มีแลนา โพธิสัตว์เจ้าจึงกล่าวว่า แม่นลูกจายแห่งพญาเจ้าบ่มีดังอั้นนา เฮาก็จักฮับนิมนต์แห่งต้านตังหลายบัดนี้แล ในเมื่อคนตังหลายมีเสนาและอำมาตย์เป๋นต้น ก็อภิเษกยังมหาสัตว์เจ้าในกาละบัดนั้น โดยเข้าของตังหลายแล้ว ก็หื้อมหาสัตว์เจ้า ขึ้นสู่ยังราชรถแล้วก็นำเมือเวียงอยู่เสวยราชสัมปติอันจอบ ตัสสะราชธรรม 10 ประก๋าน เตียนย่อมหื้อคนตังหลายอันตั้งอยู่ในศีลห้าศีลแปดจุคนคนก็มีแล อัฏฐะเตวะจนากัมมาเล อัตตุอัตตโนปุตตายะ ตี้นี้จักกล่าวยังพรานแห่สองคนนั้นก็ได้เลี้ยงดูยังกุมารตังสองเป๋นดั่งลูกแห่งต๋น เถิงวัยยะก๋านขึ้นใหญ่มา กุมารตังสองคนนั้น ก็หื้อยังปัณณาการของฝากและเขา และเอายังกุมารตังสองนั้นเมือสู่เมืองตักกศิลา ก็เวนคืนหื้อแก่พญาหั้นแล พญาหันกุมารตังสองแล้วก็ถามว่า ดูกราเจ้ากุมารตังสอง เจ้าตังสองนี่เป๋นลูกแห่งผู้ใดจา พรานแห่ก็กล่าวว่า ข้าแด่มหาราชเจ้า กุมารตังสองนี่ก็หากเป๋นลูกแห่งเฝือข้า เมื่อนั้นพญาก็กล่าวว่า ดูกราพราน กุมารตังสองนี้ก็มีรูปบ่เหมือนเขือเจ้าดังอั้น พรานแห่ก็กล่าวว่า ข้าแด่มหาราชเจ้า กุมารตังสองนี้ได้รูปแม่แห่งข้าแล พญาจึงกล่าวว่า กุมารนี้ก็หันมาปรากฏเป๋นดังอี้ดีหลี เมื่อนั้นคนตังหลายได้ยินกำพญากล่าวดังอั้น เขาก็ปากั๋นยกกำอันนั้นขึ้นว่า กุมารตังสองนี้เป๋นลูกพญาเจ้าแห่งเฮาแล เขาตังหลายก็ฮักยำแยงยังกุมารตังสองนั้นก็มีแล ส่วนกุมารตังสองประกอบไปโดย ผญาและปัญญาในสภาวะดังอั้น พญาก็ตั้งไว้เป๋นราชบุตรแห่งต๋น ก็หันจริยาวัตรอันดีงามแห่งกุมารตังสองนั้น เต๊าก็มีใจ๋ใสยินดี ก็หื้อคนตังหลายมาอยู่เฝ้าเป๋นปริวารแก่กุมารตังสองปี้น้องหั้นจะแลนา ส่วนว่านายสะเปาผู้มีใจ๋มักใค่อยู่กับโดยนางเตวีดังอั้น มันก็เป๋นประดุจจะดั่งไฟร้อนไหม้เผาต๋น ก็ด้วยเตจะศิลป์แห่งนางเตวี เหตุนางอาศัยโดยอานุภาวะอธิษฐานแห่งนางเตวีก็มี และยังมีในวันนึ่งนายสะเปาก็เอาของฝากเมือถวายแก่พญา ก็อยู่ในตี้นั้นเสี้ยง 2 เดือนแล้วก็สั่งอำลา ส่วนพญาก็ปู๋จาสักการะมากนักแก่นายสะเปาก็มีแล พระอาทิตย์ก็ตกต่ำลับเหลี่ยมดอยไปแล้ว นายสะเปาก็อำลาพญา ด้วยว่าภัยยะกั๋วแต่โจ๋ร พญาจึงกล่าวว่า ดูกรานายสะเปา กาละนี้ก็ค่ำแล้ว ต้านจุ่งอยู่กับโดยเฮาก่อนเต๊อะ จุ่ง อยู่ฟังดุริยะดนตรี ปาดปินก่อนทัดลา เฮาจักหื้อคนไปอยู่ฮักษายังสะเปาแห่งต้านจะแล ในเมื่อพญากล่าวดังอั้นแล้ว บ่มีคนผู้ใดจักปากได้สักคน พญาจึงเจียรจากับโดยกุมารตังสองว่า ดูกราเขือตังสองกับโดยบ่าวเผื่อแห่งเผื่อข้า จุ่งปากั๋นไปอยู่ฮักษายังสะเปาแห่งป้อก๊าในแม่น้ำปุ้นเต๊อะ ในเมื่อกุมารตังสองได้ยินแล้วก็ฮับเอากำแห่งพญาว่า สาธุดีดี แล้วก็เอาบ่าวแห่งต๋น 500 คนไปอยู่ฮักษาสะเปาข้างแม่น้ำหั้นก็มีแล กิละดังจักฮู้มานี้ ส่วนนางเตวีก็หันยังนิมิตฝันอันได้อยู่กับโดยลูกฮักตังสองก็มีแล บัดนี้นางเตวีได้หันสองกุมารขึ้นมาเล่นอยู่ในหัวเรือแล้ว นางก็บ่อาจจักทะนงยังน้ำต๋าไหลตกก็มีแล ยามเตี้ยงคืนมาลอดแล้ว คนตังหลายก็เถิงเซิ่งอันหลับไป ส่วนเจ้าไชยทัศน์ผู้น้องก็หลับแต่ยามค่ำ เจ้าไชยเสนผู้ปี้ก็ไปปลุกเจ้าไชยทัศน์หื้อตื่นแล้ว ส่วนเจ้าไชยเสนผู้ปี้ก็เปื้อจักหลับโดยอุบายก็มีโดยประก๋านต่างๆ ก็มีแล เมื่อดังอั้นไชยทัศน์กล่าวว่า ดูราปี้ยังฮู้รีดลอยแต่เก่ามาเป๋นดังลือจา เมื่อนั้นเจ้าไชยเสนก็กล่าวว่า ดูราเจ้าข้าบ่ห่อนฮู้รีดลอยแต่ก่อนได้จะแล ก็เต้าว่าฮู้ว่าเฮาได้พลัดพรากจากป้อแม่แห่งต๋น ในกาละเมื่อก่อน เมื่อดังอั้นเจ้าไชยทัศน์กล่าวว่า ดูราปี้อาย ป้อแม่แห่งเฮานี่บ่ใจ้พรานแหอันจะลือ ปี้กล่าวว่าได้พลัดพรากจากกั๋นแห่งเฮามีสภาวะดังลือจา เจ้าไชยเสนจึงกล่าวว่า เจ้าอย่าได้กล่าวกำดังอั้นเต๊อะ ลาตังสองนี้ป้อผู้เดียวแม่ผู้เดียวกั๋น เจ้าไชยทัศน์กล่าวว่า ผิดังอั้นข้าบ่ฮู้เหตุสันนั้น ปี้จุ่งหาวเหตุอันนั้นแก่ข้าเต๊อะ เจ้าไชยเสนจึงกล่าวว่า ในกาละเมื่อก่อนวันนั้นป้อแม่แห่งเฮาตังสอง ได้ออกจากเวียงไปก็ไปเถิงยังน้ำแม่ใหญ่ ไปยืนอยู่ฝั่งนางก้ำนา แม่ก็เอาน้ำมาหื้อแก่ลาตังสองกิ๋นหั้นแล ถัดนั้นแม่ก็หื้อเจ้าดูดกิ๋นนม แล้วก็ปูผ้าสบายไว้หื้อน้องนอนอยู่แล้ว แม่ก็ลุกมาอุ้มเอาขา ก็จูบจมดมขม่อมในกาละเมื่อนั้น ขาร้องไห้ แม่ก็เล้าลมหั้นแล แล้วขาตังสองก็ลงไปสู่แม่น้ำไปโดยกั๋นวันนั้นแล ในขณะยามนั้นพรานแหสองคน ก็มาอุ้มเอาเฮาตังสองใส่เฮือมาเลี้ยง ก็เป๋นลูกก็มีสันนี้แลน้องเหย ส่วนเจ้าไชยทัศน์ก็มีน้ำต๋าไหลนองอาบหน้า เหตุคะนิงหาสองป้อแม่นักหนา ข้าก็ใส่ใจ๋ว่าพรานแหนี้หากเป๋นป้อแม่แห่งลาตังสองแต๊แล ส่วนเจ้าไชยเสนกล่าวว่า ผิบ่ต๋ายเสียก็ลางว่าจักได้ปบป้อแม่ตังสองแห่งเฮาดีหลี ยามนั้นไชยทัศน์จึงกล่าวว่า เมืองแห่งเฮาจื้อว่าดังลือจา เจ้าไชยเสนจึงแก้ว่า บ้านเมืองแห่งเฮานั้นจื้อว่าจ๋ำปานครก็มีแล เจ้าไชยทัศน์จึงกล่าวว่า ป้อแม่แห่งเฮาจื้อว่าสันใดจา เมื่อนั้นเจ้าไชยเสนกล่าวว่า ป้อแห่งเฮาจื้อว่าสมภมิตร แม่แห่งเฮาจื้อว่าแก้วเกษินีราชเตวี ในกาละนั้นนางเตวีอันอยู่ในสะเปาได้ยินกุมารตังสองมาเจียรจากั๋นดังอั้น นางก็ออกมาด่วนเร็วปัน กอดเอาสองกุมารแล้วก็ฮ้องร่ำไห้ ส่วนกุมารตังสองก็สะดุ้งตกใจ๋กั๋ว ก็แล่นหนีไป นางเตวีจึ่งกล่าวว่า ดูราเจ้าชัยเสน เจ้าชัยตัดเหย เขือเจ้าตังสองก็เป๋นลูกแห่งกูแม่แต๊แล ข้านี้หากเป๋นแม่แห่งเจ้าแต๊ดีหลี จื้อว่านางเกสินี เหตุสันใดสองเจ้าจึงแล่นผะหนีไปจากกูแม่นี้จา ว่าอั้น ยามนั้นกุมารตังสองก็ฮู้สภาวะอันเป๋นแม่ลูกกั๋น ก็จึ่งมาก้มขาบไหว้แม่ออกไท้แห่งต๋น ส่วนหมู่บริวารแห่งป้อก๊าและนายสะเปาก็รีบเอาข่าวสารอันนั้นไปบอกแก่นายสะเปา ก็เกิดเป๋นโกลาหลสำแดงหื้อพญาฮู้ พญาจึ่งกล่าวว่า สูจุ่งเอากุมารนี้ไปฆ่าเสียเต๊อะ ยามนั้นหมู่ฆ่าคนก็เอาสองกุมารไปสู่ประตู๋โหนวันออก นายประตู๋ก็บ่ยอมไขประตู๋หื้อออกไปได้ เพราะว่าผิดเมื่อรีตโบราณอันเก่า บ่ห่อนมีใผฆ่าคนในยามก๋างคืน บ่มีจะแลเตียนยอม กิ๋นแหนงใจ๋เมื่อปายลูนแก่พญาจุพก๋านหั้นแล ในเมื่อหมู่ฆ่าคนตังหลาย เขาก็นำเอาสองกุมารไปสู่ประตู๋โหนวันตก แจ่งใต้และโหนเหนือเล่า นายประตู๋ก็กล่าวสันเดียวกั๋น จึ่งรอดเถิงเวลายามรุ่งเจ๊าแจ้งมา ก็พวกฆ่าคนก็ไปบอกข่าวสารตังมวลแก่พญาจุพก๋าน ยามนั้นพราหมณ์ปุโรหิตา ก็หามายังกุมารตังสอง แล้วถามว่ากุณและโต้ษแห่งกุมารตังสอง ดังอั้นเจ้าชัยเสนก็กล่าวว่าต๋ามสภาวะอันหาโต้ษบ่ได้หั้นแล พญาได้ยินกำอันนั้นก็ถามยังปโรหิตาว่า ผิว่าหาโต้ษบ่ได้ จุ่งนำเอากุมารตังสองมาสู่คุ้มน้อย แล้วกล่าวว่า เขือตังสองเหตุสันใดจึ่งกระตำกรรมอันสาหัสนี้จา ยามนั้นเจ้าชัยเสนจึ่งกล่าวว่าต๋ามอันหาโต้ษบ่ได้ บอกหื้อพญาฮู้จุพก๋าน พญาได้ยินกำอันนั้นก็มีใจ๋เป๋นดั่งจักแตก ก็กล่าวว่า ดูกรากุมาร เมืองแห่งเจ้าจื้อว่าสันใดจา เจ้าชัยเสนจึ่งกล่าวว่า เมืองแห่งเขือข้าตังสองมีจื้อว่าจำปานคร แม่แห่งผู้ข้าจื้อว่านางแก้วเกสินีก็มีแล พญาจึ่งถามป้อแห่งเขือเจ้าจื้อว่าสันใดจา เจ้าชัยเสนจึ่งกล่าวว่า ข้าแด่มหาราชเจ้า ข้าก็กั๋วนัก จึ่งบอกบ่ได้ พญาจึ่งกล่าวว่า ดูกรากุมาร เจ้าอย่าได้กั๋วกูเต๊อะ ว่าอั้น ยามนั้นเจ้าชัยเสนก็น้อมไหว้ว่า ข้าแด่มหาราชเจ้า ป้อแม่แห่งผู้ข้านี้มีจื้อว่าสมภมิตรก็มีแล ตะตาราชาปิจมาโน ในเมื่อนั้นพญาก็มีเนื้อต๋นอันสั่นละสาย มีหัวใจ๋ปานดั่งจักแตก ก็ฮ้องไห้มากนัก ลุกไปกอดเอากุมารตังสอง แล้วก็สยุบเต๊าไปหั้นแล เมื่อนั้นนาหมู่อำมาตย์และเรือนหลวงตังหลายเขาก็ฮ้องไห้เซิ่งกั๋นไปมามากนัก ส่วนกุมารตังสองก็สะดุ้งตกใจ๋กั๋ว พญาก็ฮู้สภาวะแห่งลูกต๋น เต๊าจึ่งกล่าวว่า ดูกราเจ้าชัยเสน เจ้าชัยเสน ก็ไหว้พญาต๋นป้อว่าแม่แห่งข้าอยู่ในเรือสะเปาปู๊นก็มีแลนาป้อเหย ว่าอั้น ยามนั้นพญาสมภมิตรจึ่งหื้อเสนาไปโดยรีบ จุ่งไปนำเอานางแก้วเกสินีเตวีมาปันด่วนรีบเต๊อะ ส่วนเสนาก็ไปต๋ามอาชญาโดยปันบ่จ๊า ก็นำเอานางหน่อลาแก้วเกสินีเตวีมาสู่คุ้มหลวงก็มีแล กษัตราตังสี่ป้อแม่ลูกได้มาผะสุมจุมนุมกั๋นพร้อมแล้วก็โตมนัสก็มีส่วนนึ่ง โสมนัสจมจื้นยินดีเซิ่งกั๋นไปมาก็มีวันนั้นแล พญาสมภมิตรต๋นนั้นก็ตั้งนางแก้วเกสินีตั้งอยู่ในต๋ำแหน่งอัคคมเหสี มีนางนาฏสนมได้ 18,000 นางอยู่แวดเฝ้า เป๋นนางพญาอยู่สร้างเสวยเมือง สัมปติเนืองมากกว้างอยู่ตางได้สร้างตานะปารามี ก็มีวันนั้นแล พญาก็ตั้งหื้อลูกต๋น ผู้ปี้หื้อได้เป๋นอุปราชา ผู้น้องหื้อเป๋นเสนาบดี ก็มีวันนั้นแล พระพุทธเจ้าก็จุมนุมมายังจาตกะอันนี้ว่าดังนี้ อสมภมิตรต๋นน้อง อันกระตำร้ายแก่พญาสมภมิตรต๋นปี้ วันนั้นคือหากมาได้เตวทัตในกาละบัดนี้แลนา เจ้าชัยเสนกุมาร ก็หากมาได้ราหุลเถรในกาละบัดนี้จะแลนา เจ้าชัยทัตกุมาร คือหากมาได้อนันตเถรในกาละบัดนี้แล นางแก้วเกสินีวันนั้น คือหากมาได้นางยโสธราปิมปา พญาสมภมิตรวันนั้น คือหากมาได้กูพระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล โยปุคคโล อันว่าปุคคละผู้เกิดปี๋ไส้เอาก๋ำเนิดนาไว้พระสิงห์ หากมาได้ร่วมจาติพญาสมภมิตร แล้วได้เอาจิตวิญญาณไปอาศัยอยู่ใน ก๋อข้าวใหญ่ตี้นึ่ง ก็ได้มีหมูและไก่อยู่เฝ้าฮักษา ปายลูนมาเอาก๋ำเนิดในกัปพะแม่แห่งต๋น แล้วก็มาเกิดเป๋นคนมนุษย์โลกนี้จะแลนา ยอดตานแห่งต๋นอันได้สร้างธรรมสมภมิตรนา เป๋นตานอันเป๋นธรรมจาต๋า และหื้อได้สร้างกระตึกเป๋นตาน ก็หากจักสมฤทธีจุเยื่องจุประก๋าน บ่ยาจะแลนา ตุมเห ภวันตา สูต้านตังหลายจุ่งจ๋ำไว้ยังธรรมกำสอนนี้เต๊อะนา สัมภมิตรจาตกัง นิฏฐิตัง ขีญาอันเตสน์เตสนายังธรรมดวงจื้อว่าสมภมิตรก็บังคมสมเร็จสดี ต้านตังหลายได้ฟังธรรมจาต๋าปี๋เกิดปี๋มะโรง งูใหญ่จื้อว่าสมภมิตร จบลงไป ในธรรมจาต๋าปี๋ใจ๊ จื้อว่าเตมิยะ ปี๋เป้า จื้อว่าธรรมเวสสันตระหอม ปี๋ยี จื้อว่าสุทธนู แล้วก็ปี๋เม้า จื้อว่าเนมิราช ปี๋สี ก็ตี้ได้เตสน์จบลงไปคือสมภมิตร ในวันศุกร์หน้าจะได้นำเอาจาต๋าปี๋เกิด ปี๋ไส้ ปี๋งูเหล็ก จื้อว่าปุริตัส มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังแถม ก็แถมข่าวสารอันนึ่งก็ ด้วยเหตุว่า ป้ออุ๊ยศรีหมื่น ทิพยาปัญญา อายุ 85 ปี๋ เป๋นป้อผู้บังเกิดเกล้าของครูเก๋ ตี้สอนโฮงเฮียนบ้านแม่ฮ้อยเงิน ได้เสียจีวิตลงไปเมื่อสองคืนตี้ผ่านมาละ เจ้าภาพอันมีครูเก๋พร้อมกับด้วยญาติปี้น้อง ก็ได้นำศพไปตั้งไว้ตี้วัดปูคาใต้ บำเพ็ญกุศลมาสองคืนละ คืนนี้จะเป๋นคืนสุดท้าย ก็ตางคณะครู บุคลากรทางก๋านศึกษา คณะกรรมก๋านสถานศึกษาขั้นพื้นฐาน นักเรียนโฮงเฮียนบ้านแม่ฮ้อยเงิน ก็จะไปเป๋นเจ้าภาพกั๋น ก็แจ้งหื้อญาติปี้น้องผู้มีส่วนเกี่ยวข้อง แล้วก็อยู่ถลัดถัดใก้ และฮู้จักคุ้นเคยกับครูเก๋ ไปฮ่วมทำบุญสุนตานตวยกั๋นเน่อ เมื่อคืนบึด อาตมาก็จะไปเป๋นเจ้าภาพ ฮ่วมกั๋น ตึงต้านพระครูถาวรรัตนรังสี ตุ๊เจ้าหลวงวัดถาวรรังสีม่วงโตน พร้อมกับด้วยกรรมก๋านตี้ปรึกษา จะไปฮ่วมกั๋นเมื่อคืนบึด ก็ก๋านฟังพระธรรมเตสนาตี้ต้านตังหลายได้มีเจตนาฟังมาแต่ต้น บางคนนี่ลุกแต่เมื่อตี 3 เปิดเครื่องฮับฟังรายก๋าน วันนี้ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ก็ได้เป๋นผู้ดำเนินรายก๋านตั้งแต่ตี 3 มาแล้ว ข่าวสารงานบุญสายใต้ ข่าวสารงานบุญของคลื่นสีขาว ก็ได้ฟังกั๋นมาโดยตลอด ก็อย่าไปลืมเน่อวันพูก วันพูกนี้ต้านตังหลายตี้ไปวัดบรรพตสถิต บ่ได้อยู่อย่างเมื่อเฮาไปตานเตียน ไปหล่อเตียน ไปสุมาคารวะกั๋นเมื่ออั้น แต่ว่าเปิ้นย้ายสถานตี้ขึ้นไปปู๊น หน้าอาคารตี้ทำก๋านสถานีวิทยุ ตี้ต้านพระมหาสมชาติพำนักพักอาศัยอยู่ ลานตังบนตังในปู๊นเน่อ แต่ทีนี้ก๋านจอดรถจอดลา ก็จะต้องเวียนวนกั๋นไป เพราะหั้นเป๋นตางตึก เป๋นหนตางตึก ก็จะต้องจอดตังนอก แล้วก็จ้วยยกข้าวป๋าอาหาร ก็เจิญจิตอาสาตวยเน่อ จิตอาสาตึงแม่ญิงป้อจาย ตึงนักเรียน ตึงคนบ้านเฮา จ้วยเปิ้นยกเปิ้นโย่งข้าวป๋าอาหาร ลงไปเลี้ยงดูสู่จู ตั้งโฮงทานกั๋น ตั้งโฮงทานกั๋น ใผได้อันใดอันนึ่งไปก็เอาไป แต่ว่าได้ฮับความเมตต๋าธรรมจากหลวงปู่ดอย ตุ๊ลุงดอย ได้ปาเอาลูกศิษย์ลูกหา ไปยื่อไปใจ๋ ไปหื้อก๋ำลังใจ๋ต้านพระมหาสมชาติ ทีแรกอาตมาก็ว่าจะไปเหมือนกั๋น โอ้ ติดภารกิจ บึดก็อันนึ่ง บึดก็อันนึ่ง เลยไปไหนบ่ได้สักตี้ แต่ว่าหมอนึ่งก็จะมาหา หมอนึ่งก็จะดำหัว ปี๋ใหม่เคิ้น ยังบ่แล้วกั๋นเตื้อก็มี หลายคณะ วันนี้ก็จะมาสระเก๊าดำหัวกั๋น วันพูกก็มี วันฮือก็ยังจะมีอยู่ตี้นัดกั๋นไว้ ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ เจิญจวนเฮาต้านตังหลาย ไปฮ่วมทำบุญสุนตานกั๋น วัดใดวัดนึ่งตี้เปิ้นจะทำบุญสุนตาน เป๋นต้นว่า เปิ้นจะสรงน้ำพระธาตุก็ดี เปิ้นจะจัดงานโน่นนั่นนี่ก็ดี ก็หื้อเฮาต้านตังหลายน่ะ ไปฮ่วมทำบุญตวยเปิ้น ใก้ไก๋เฮาบ่ว่ากั๋นละ ไปฮ่วมทำบุญ คะแนนว่าเฮาต้านตังหลายไปร่วมทำบุญตวยเปิ้น ไปบ่ได้ก็ฝากธนบัตรปัจจัยไปฮ่วมทำบุญสุนตานเปิ้น ต๋ามก๋ำลังทรัพย์ของตั๋วเก่า บ่ได้เจาะจงว่าจะต้องนักต้องน้อย เต้าใดก็ได้ อยู่ตี้เจตนาตานของต้านตังหลาย ฝากหื้อฮอมกั๋นไป หลายท่านก็นำมาฝาก นำมาฝากตี้อาตมาภาพ เพราะต้านมหาสมชาติ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีก็ได้ประกาศประชาสัมพันธ์ไปว่า ตางดอยสะเก็ด เอามาฝากตี้นี่ก็ได้ แล้วก็มี ป้ออินสาย แม่ศรีลอน พรหมคำติ๊บ พร้อมกับด้วยครอบครัวลูกหลาน ก็ฝากไว้นี่อยู่จ๋ำนวนปัจจัยอยู่ 200 บาท แล้วก็มีครอบครัวของป้อวันชัย แม่โสภา ตริโย บ้านแพะป่าคาแถม ฝากไว้นี่แถมจ๋ำนวน 500 บาท แล้วก็มีแม่อุ๊ยนวล ยอดคำปัน อันนี้อยู่ปู๊น ป่าเมี่ยง ปางก๋ำแปง ฝากฮอมกิ๋นฮอมตานนี่แถม 300 บาท ก็อนุโมทนาเน่อ ส่วนปี้น้องศรัทธาตังหลายตี้อยู่ตังห้วยบอนก็ดี อยู่ตังแม่โป่งก็ดี วันนี้อาตมาภาพต๋อนบ่ายจะไปทำบุญตี้วัดห้วยบอน ต๋อนบ่าย จะเอาไปฝากตี้หั้นก็ได้เน่อ ตังปี้น้องศรัทธาตังหลายตี้ฮับฟังรายก๋านนี้อยู่ ใผมีเจตนาจะไปฝากตี้หั้นก็ได้ โอ้ บ่มีเวลาไปฮะ เอ้ยนะ ฝากตุ๊เจ้าหลวงวัดตั๋วเก่าไปก็ได้เน่อ เพราะว่าในภาคเมื่อตอนเนี่ย ตุ๊เจ้าหลวงในสองต๋ำบลแล้วเนี่ย ต๋ำบลแม่โป่ง ต๋ำบลแม่ฮ้อยเงินเนี่ย จะไปจุกั๋นตี้ห้วยบอนหมดเลย ใผบ่สะดวกตี้จะไปด้วยตั๋วเก่าก็เอาไปฝากตี้วัด ฝากตี้ปู่จ๋ารย์แต่ละวัดได้เน่อ ตี้จะไปฮ่วมทำบุญสุนตานวัดบรรพตสถิต เปิ้นจะเปิดสถานีวิทยุคลื่นสีขาว แหมสถานีนึ่งในวันพูก ก็อย่างตี้บอกไป ก็หื้อฮอมต๋ามก๋ำลังทรัพย์ของต้านตังหลาย ฝากไปตานก็ได้ เพราะเปิ้นบอกแล้วว่า เอามาฝากตี้นี่ก็ได้ หลายท่านก็เอามาตี้นี่ต๋ามได้ประชาสัมพันธ์ไปตะกี้ละ ก๋านทำบุญสุนตานเนี่ยต้านตังหลาย หื้อทำด้วยเจตนา ได้ยินข่าวเป่าแหน่เปิ้นกิ๋นเปิ้นตานตังใด เฮาก็มีเวลาก็ไปร่วมทำบุญตวยเปิ้น บ่มีเวลาเฮาต้านตังหลายก็ฝากไป หื้อฮอมกั๋นไป เพราะว่า บ่ว่านักว่าน้อยอะ ถ้าว่าก๋านทำบุญสุนตานของเฮาต้านตังหลายทำด้วยเจตนานะ นักก็ได้ น้อยก็ได้ บ่มีปัญหาใดๆ ทั้งสิ้นตี้จะทำบุญสุนตานตวยกั๋น ทำไปเต๊อะ เปื้อความวัฒนาสถาพรของเฮาต้านตังหลาย ตี้จักได้กระตำบำเพ็งก๋องกาละกุศล อย่างตี้บอกไปตะกี้ ตั้งแต่วันตี้ 1 ตี้ 2 ตี้ 3 ก็มีงานหลายๆ ตี้ และแหมตี้นึ่งก็ปั๊ว วันจันทร์ตี้ 4 พฤษภาคม เวลา 9 โมงเกิ่ง เปิ้นจะมีก๋านทำบุญสืบโหราจาต๋า ตี้วัดม่วงม้าใต้ วัดของต้านครูบาจันทร์ติ๊บ ตุ๊ลุงพระครูอดุล รองเจ้าคณะอำเภอสันก๋ำแปง เปิ้นจะทำบุญอายุวัฒนมงคล แล้วก็จะทำบุญสืบจะต๋ากั๋น ในวันตี้ 4 พฤษภาคม แล้วก็จะโจ้นไปปู๊นน่ะ วันตี้ 16 วันเสาร์ตี้ 16 พฤษภาคม ต้านตุ๊ลุงมานิต ถาวโร เจ้าสำนักสงฆ์หอมบุญ ตี้เปิ้นตั้งจื้อใหม่ว่าวัดใหม่มีโชคอะนะ เปิ้นจะทำบุญประเพณีสรงน้ำพระธาตุตี้วัดหอมบุญ ในวันตี้ 16 วันเสาร์ ก็จะมีจ๊อยมีซอกั๋น ใผหุมจ๊อยหุมซอก็ไปฟังเน่อ ตั้งแต่เมืองงายเป๋นต้นไปละ เปิ้นจะทำพิธีก็ตั้ง 9 โมงไป ก็เจิญจวนเอาต้านตังหลายตี้อยู่ถลัดถัดใก้ไปฮ่วมทำบุญสุนตานตวยกั๋นเนาะ อ้าว เวลาต่อจากนี้ไปจะเปิดโอกาสหื้อศรัทธาตังหลายได้โทรเข้ามาอู้มาจ๋ามารายงานผลก๋านฮับฟัง จะว่าฝนตกตังใดพ่อง อู้ข่าวว่ามาตึกตั๋วอำเภอดอยสะเก็ด มีสัก 20 เมตรเนี่ย แล้วก็หายแซ็บเนี่ย แต่ตังตำบลป่าเมี่ยงปู๊นยังตกหนักอยู่ หันต้านเลขา เจ้าคณะตำบลถ่ายมาหื้อผ่อตะวาว่า โอ้ ฝนตกหนักตกหนา แต่ก็ดี ตกตังป่าเมี่ยงป่าตองจะได้จุ่มเย็นกั๋น ไฟจะได้ลดลงพ่อง ควันก็จะได้ลดลงพ่อง อ้าว 0817964608 0817964608 วันนี้เป๋นวันศีล หลายต้านก็ตี้จั้งโทรมาก็จะไปวัดไปวา บ่ได้เปิดเครื่องฮับฟังอยู่ตี้บ้าน อาจจะเปิดดังก็บ่ได้ อยู่ในตี้ระโหฐาน อ้าว 194 เจริญปอน เออ ฝนตกก่อตางลำปาง มีสักเม็ด เออ ใค่จะเมินอยู่ ป่อยมันต๋ามเรื่องต๋ามราวมัน เออ เออ ยินดีเน่อ ปีแปะเจ้า ดี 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 เจริญปอนเน่อ เออ อ้าว สายต่อไป 919 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู ฝนตกก่อตางปุ้น ตก ตกเจ้า ตกแต่ว่า 5 โมงเจ้า ตกงามตกดี ตกนักตั๋วเจ้า อ๋อ อันดีละ มันจะได้จุ่มและเย็น แต่บ้านศิลาพรสิตี้อะ มันห้องละปูนนะเจ้า อ๋อ ละปูนตกละ โอ้ จุ่มเย็นธรรม เมื่อเจ๊านี้ จะต๋าปี๋เกิด อันงูหลวง งูใหญ่ งูใหญ่ งูหลวง ชัดเจนดีเด้อ เข้าใจ๋หมดนะเจ้า ยินดีเน่อ เจ้า กราบไหว้สาเด้อ ฟังเจ้า ตั้งเมื่อตี 3 มาแล้วนะเจ้า ดีละ โอ้ สาธุเจ้า ต้านพระครู เจริญปอน เจริญปอน ละปูนฝนตก ลำปางบ่มีสักเม็ด ดอยสะเก็ด หมอกงิ้วจันทน์เนี่ยก็ละว่า สวาเท่ สวาเท่ โอ้ เนี่ยจะใดกับดินฟ้าอากาศ ก็คือมันเป๋นไปต๋ามกฎของธรรมชาติเนาะ เพราะธรรมชาตินี่จะทำหื้อฝนตกนัก ฝนตกน้อย บ่มีฝนเลยก็ได้ นี่ตางเมืองแป้ ต้านพระครูสุนทรธรรมนิทัศน์ ปุ้นน่ะ อยู่เมืองแป้ ก็ปรากฏว่าในวัดในวานี่ จะหายนักอยู่ เอา หลวงพ่อบ่าเห็บ ก็โง่ ก็โง่นอย่างเปิ้น เอาน้ำแข็ง ถังน้ำแข็งไปคว่ำ อันนี้ตางเมืองแป้ ตางห้วยม้า ตางล่องฟอง ฝนตกนัก ฝนตกหนา ตางเฮานี่บ่มี หมอกงิ้วจันทน์อย่างว่าตะกี้น่ะ ก็ตางใดฝนตกแหมพ่อง ตางเมืองฝางว่าได้หา ตางเมืองฝางว่าจะใด เจียงฮายดักแวด เออ วันนี้นะ ละปูนมาละ ลำปางมาละ เมืองฝาง เจียงฮาย เมืองน่านนี่ซ้ำ โอ้ บ่มีสักแวด สถานีวิทยุลุ ตางเมืองน่าน ตางนาน้อย ปุ้นบ่ได้ยินละ ป้อหนานประเสริฐ บ่ได้โทรหากั๋นหลายติ๊ดมาละ สอบถามว่า โอ้ เป๋นแต่อันนะ อะหยังก็ เป๋นแต่สถานีวิทยุหลายตี้หลายแห่งก็ลุไป จึงทำหื้อขาดก๋านฮับฟังรายก๋านนี้ไป แต่ตี้อื่นก็ยังฟังกั๋นได้อยู่ เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมทำบุญสุนตานกั๋นอย่างตี้ว่าตะเกียะ ตางใดเปิ้นมีก๋านทำบุญสุนตาน เฮาต้านตังหลายก็ไปทำกั๋น ทำไปต๋ามก๋ำลังตี้เฮาจะทำได้ มีนักก็ทำนัก มีน้อยก็ทำน้อย บ่มีก็ยกมือสากามือไหว้ตวยเปิ้น สาธุตวยเปิ้น สาธุ สาธุ สาธุตวยเปิ้น อนุโมทนาตวยเปิ้น จะได้เป๋นบุญเป๋นกุศลกับเฮาต้านตังหลาย อ้าว 750 จากตางใดเอ่ย ตางใดหา อ๋อ แม่อุ้ยนวล ฝนตกก่อตะวาบนวะ ตกสักเม็ด โอ้ บ่ตกตางปางแฟนวะตะวา เออ ตกปางแฟน เออ เออ ตกตางปางแฟน ต้องใช้มือก็ได้นะ ใครให้ตกเหมือนกัน เนาะ น้ำห้วยก็น้อยไปติ๊กๆ แต่ เออ เออ มาของ มาของนะ อ้าว ขอก้อยกั๋นไปเนาะ อ้าว เจริญพรเน่อ เจ้า ไหว้สาเจ้า อุ้ยนวลปางก๋ำแปงเหน อันนี้ก็ฮับฟัง ติดต๋ามฮับฟังรายก๋านมาตลอด ตะวาวันซืนก็ฝากซองมา ฝากซองมา ก็อนุโมทนาเน่อ ตี้ร่วมทำบุญสุนตานตวยกั๋น จะฮอมนักฮอมน้อย ก็ต๋ามนั้นเนาะ อ้าว ว่าใดยายพร วันนี้อยากมาลูนป่ะนี่ อ๋อ เอาเบอร์โทรไปหาแถมแล้ว เออ ฝนตกก่อ ฮ้อนวึดๆ ฮ้อนใจ๋ ระวังมันไหม้เลย จะทำบุญวันตี้ 4 เนี่ย เออ วันตี้ 4 เออ อ๋อ แล้วไปหาหมอหรือยัง ไปอ่ะ อ๋อ ไปหมอพ่อก่ะ ลูกหลานไปอยู่นี่ก็นะ ลูกหลานไปมองเขา เขาพ่อเนี่ย ใช่ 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 แล้วเป็นเรื่องใช่ อ๋อ ลุกมาดีดใต้ดีดเหนือสักสามสี่กำ จะดีโล่นได้โม่ ยินดีเน่อ เออ สบายดี สบายดี ยินดี ยินดี เออ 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 อ้าว แหมสายต่อไป ตะกี้ใผก่อ อ้าว ใผก่อตะกี้ โอ้ หลุดไปเน่อ มันเมาอู้กับยายพร อ้าว เอาเข้ามาใหม่เนาะ เข้ามาใหม่ เข้ามาใหม่ สายมันหลุดไป เนี่ย 083-325-7921 เนี่ย โทรเข้ามาสองเตื้อละ อ่ะ เจิญเน่อ เอาเข้ามาแหมเตื้อนึ่ง เอาเข้ามาแหมเตื้อ เหลือเวลาแหม 2 นาที ก็เจิญจวนเฮาต้านตังหลายเนาะ ใผจะโทรเข้ามาอู้มาจ๋าตังใดตังนึ่งก็ดี เอามารายงานผลก๋านฮับฟังกั๋น ว่าจะฟังแล้ว ฟังจากตี้ไหน จังหวัดใด อากาศ เสียงเป๋นจาใดพ่อง จะได้อู้ได้จ๋ากั๋น แล้วก็จะได้เอิ้นไปตังสถานีวิทยุหื้อเปิ้นได้ปรับปรุง เสียงก็ดี อะหยังก็ดี ก็เจิญจวนเฮาต้านตังหลายเนาะ อ่ะ ใจ๊เวลาของตางสถานีมาก็หันว่าปอสมควรละ จะปั๋นเวลาหื้อต้านอื่นได้อู้ได้จ๋า แหม อ่ะ ฮับแหมสาย เจริญปอน เจ้า สาธุเจ้า เออ ฝนตกก่อ ฝนตกเยอะเลย โอ้ ดีละ ดีละ ยินดีตวย ละปูนนี่แม่ฮากละ อันน่ะ เดี๋ยวเอามาตังเฮ้พ่องเน่อ เอามาตังเจียงใหม่พ่อง เออ ตี้ 25 เอาไปตังพ่อศรี เอาปู้นไปจะจัดงานอยู่ เอามาตังเฮ้ก่อน เออ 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 อ่ะ อ๋อ มันตกนะ เออ ดีละ ดีละ จะได้จุ่ม เออ น้ำไหลฮองลอโลโล เออ ดีละ เออ ผักไม้ไส้เขือโหเซ้าละ ไอ้เปิ้นบ่หื้อกิ๋นเน่อ โบราณนะ ผักไม้ไส้เขือนี่ เวลาฝนตกใหม่วันสองวันนี่บ่หื้อกิ๋นเตื้อ แต่ก่อนเฮา โอ้ ถ้าเก็บก่อนฝนนี่กิ๋นได้อยู่ เก็บลืมฝนนี่บ่ได้ มันเป๋นสารพิษตกค้าง ยินดีเน่อ ยินดี ยินดี อ้าว ใจ๊เวลาตางสถานีมาครบถ้วนขบวนก๋านละ จะนำรายก๋านนี้จากต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง